އައްސަލާމު ޢަލައިކުމް. މީ ތިބޭފުޅުންގެ ގަޑި، ތިބޭފުޅުންގެ އައިޑަލް އިންސައިޑާގެ ގަޑި. މި ހަފްތާގެސް ތިބޭފުޅުންނާ ހަމަޔަށް އައިޑަލްއާ ގުޅުންހުރި ތަފާތު ކަންތައްތަކެއް ގެނެސްދޭނަން. މި ހަފްތާގެ ޕްރޮގްރާމް ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ ބެންކް އޮފް މޯލްޑިވްސްގެ މެއިން ބްރާންޗުން. ރާއްޖޭގެ ނާޒުކު މާހައުލު ރައްކާތެރިކޮށް، ކުރިއަށް އޮތް ޖީލުތަކަށް ގެންގޮސްދިނުމަކީ އެންމެންގެ ޒިންމާއެއް. މޫދާއި ކަނޑަށް ލިބޭ ގެއްލުމުގެ އެންމެ ބޮޑު ހިއްސާއެއް ވަނީ އެއްފަހަރު ބޭނުންކޮށްފަ އެއްލާލާ ޕްލާސްޓިކް ކޮތަޅުން. ތިމާވެއްޓަށް ލިބޭ ގެއްލުން ކުޑަކުރެވޭނީ ޕްލާސްޓިކް ކޮތަޅު ބޭނުންކުރުން މަދުކޮށްގެން. ބާޒާރު ކުރާއިރު ޕްލާސްޓިކް ކޮތަޅުގެ ބަދަލުގަ މިކަހަލަ ގިނަ ފަހަރު ބޭނުންކުރެވޭ ކޮތަޅު ބޭނުންކުރައްވާ. Touch ދިރާގު. ކޮންމެ ތަނެއްގާ ހުންނަވައިގެން ވެސް އިންޝުއަރެންސް ކޮށްލެއްވުމަށް އެލައިޑް މޮބައިލް އެޕް، އެޕް ސްޓޯ އަދި ޕްލޭ ސްޓޯ އިން ޑައުންލޯޑް ކުރައްވާ. މީ ބިސްކޮލާޓާ. ބިސްކޮލާޓާ. ބިސްކޮލާޓާ މޫޑް. މީ ބިސްކޮލާޓާ. ބިސްކޮލާޓާ. ބިސްކޮލާޓާ މޫޑް. Welcome to Dundale Farm in Australia, where the air is clean and the grass is green. On this farm, thousands of happy, healthy cows make yummy milk for our tummy. The milk flies all the way right into Mummy's kitchen. Unlike some UHT brands, Dundale milk doesn't come from powder. It comes from fresh milk. Yummy! މޯލްޑިވިއަން އައިޑަލްގެ ގާލާ ރައުންޑުގެ ފުރަތަމަ ޝޯއާއެއްކޮށް ތިބޭފުޅުންނާ ހަމަޔަށް އައިޑަލްގެ ސެޓު މިވަނީ އެއްކޮށް ފެނިގެން ގޮއްސަ. މި ސެޓަށް ބަލާލާއިރުގަ މިދިޔަ އަހަރުގެ ސެޓާ އަޅާ ބަލާއިރު ވަރަށްވެސް ބޮޑު ތަފާތެއް އަޅުގަނޑުމެންނަށް ސެޓުން ފެނިގެން ގޮއްސި. އައިޑަލްގެ ސީޒަން 2ގެ ސެޓު، ސީޒަން 1ގެ ސެޓު ވެސް ހަމަ އެއް ތަނެއްގަ ހަދާފަ. މިހާރު ދިމާވަތަކީ އެއީ 4000 އަކަފޫޓުގެ ބޮޑު އޭރިއާ ކަވަރ ކޮށްފަ އޭނދީ ހަމަ އެ ސެޓު. އާދައިގެ ބޮޑު ގޯއްޗެއްގެ ބޮޑު މިން އެއީ. ދެން މިފަހަރު ސެޓުގަ ވަރަށް ބައިވަރު ކަންތައްތަކެއް މިދިޔަ ފަހަރާ އަޅާ ބަލާއިރުގަ އައިޑަލް ޓީމުން ބޭނުންވާ އެތައް ކަމަކަށް އެ ސެޓުގަ އިންނާނެ އަލިއަޅުވާލެވިފައި. މިސާލަކަށް ބެކްސްޓޭޖެއް. ބެކްސްޓޭޖަކީ މީ ކުރިން މިތަނުގެ ހަޔާތުގަ ވެސް ވަރަށް ގިނަ ސެޓެއްގަ ހަދަން އުޅެ ޖާގަ ނުލިބިގެން ނެހެދިފަ އޮންނަ އެއްޗެއް ބެކްސްޓޭޖަކީ. ގާތްގަނޑަކަށް 17 ވަރަކަށް ކެމެރާ އެބަ ބޭނުން ކުރޭ. ދެން ހަމަ ގާތްގަނޑަކަށް ހުރިހާ ކެމެރާ މި ހުންނަނީ ހަމަ ސެޓު ތެރޭގަ މައުންޓް ވެފަ، ސެޓު ތެރެއިން އެ ނުފެންނަ ގޮތަށް. ކޮންމެ ޝޮޓެއް ނަގާއިރުވެސް ކެމެރާއަށް ނުފެންނަ އެންގަލްތަކަށް ކެމެރާތައް ފޮރުވިފައި ހުންނަނީ. 100% ޕީއެސްއެމްގެ ސްޓާފުންގެ ހަމަ ސެޓެކޭ ބުނެވިދާނެ މީގަ މަސައްކަތްކޮށްފަ މިހިރީ. މި މަސައްކަތަކީ ދެން ބޮޑު މަސައްކަތަކަށް ވާނެ. އެއީ މީގެ ޑިޒައިނިން، ލައިޓިން، މި ހުރިހާ އެއްޗަކަށް ވެސް ސެޓު ހެދުމުގެ ކުރިން ލައިޓިން ކޮންސަލްޓަންޓް މީހުންނާ އަނެއް ވާހަކަ ދައްކައިގެން ހަމަ އެ މި ވައްތަރު ލައިޓް އެބަ ބޭނުންވޭ މި ސެޓަށް. ދެން އަނެއްކާ މި ލައިޓް މި ބޭނުންކުރާ މޫވިން ހެޑާ މިކަހަލަ ބައިވަރު މި ގިނަ ލައިޓް މި ހުންނަނީ ލެޑް ލައިޓް. ދެން މީޗީސް ކެމެރާތަކަށް އޭތި ރަނގަޅުތޯ ނޫންތޯ މި ކުރިން ވަރަށް ބޮޑަށް ޗެކް ކުރަން ޖެހޭ އެއްޗެއް. މި ސެޓެއް ގޮތުގަ ބޭނުންކުރާ ކޮންމެ ކޮމްޕޯނަންޓެއް ވެސް ފްރީމެންޓަލުން އަޅުގަނޑުމެން ޑިޒައިން ކުރުމަށްފަހު އެ ފާސް ކުރަން ޖެހޭ ފްރީމެންޓަލް މީޑިއާ. ދެން މިފަހަރުގެ ސެޓުގަ ވަރަށް ފަސޭހަ އެއްކަމެއް އަޅުގަނޑުމެން އަކު މަސައްކަތް ކުރި އަޅުގަނޑުމެންގެ ސްޓާފެއް އާކިޓެކްޓެއް. އަޅުގަނޑުމެން އެ އާކިޓެކްޓް ލައްވާ މުޅި ސެޓުގެ އަޅުގަނޑު ކޮންސެޕްޓް 3Dކޮށް، މުޅި ސެޓު 3Dކޮށް ހަދާފަ، އޭގެ ހުރިހާ ވިއުތައް ރެންޑަކޮށްފަ، އެކޮޅަށް ފޮނުވި. ދެން އޭރުން ކެމެރާ އެންގަލްތަކާ ހަމަ ހުރިހާ އެއްޗެއް ބަރާބަރަށް އަޅުގަނޑުމެންނަށް ކުރިން ބަލާލަން ލިބުނު. ދެން މިކޮޅުން މިފަހަރު ސެޓު ހަދާ މިރި ޓީވީ، ޕީއެސްއެމްގެ ސްޓާފުން. ދެން ހާއްސަކޮށް އިސްކޮށް މަސައްކަތް ކުރީ ރިޔާޒް. ރިޔާޒް ދެން ބޭނުންވާ ކޮންމެ ވަގުތަކު އަޅުގަނޑު ހަމަ ރިޔާޒް ކައިރީ ހުންނަން. ދެން މި މުޅި މި ސެޓުގަސް ވަރަށް ބޮޑަށް ރިޔާޒް ވެސް ހަމަ ފާހަގަކުރި ގޮތަށް އެއްވެސް އަދު ނެތޭ އެއްވެސް ސްޓްރޭޓް ލައިނެއް ބޭނުންކޮށްފަ. ކޮންމެ ތަންކޮޅެއް އިންނަނީ ކޮންމެސް ކާވްއެކޭ ބޭނުންކޮށްފަ. އެހެން އެ ހުރިހާ ކާވްތަކެއް ހަމަ މި ލަކުޑިން ހެދި ހުރިހާ ބައިތަކެއްގެ ހަމަ ކަފަން ޖެހެނީ ޖިގްސޯ ކަހަލަ އެއްޗެއް ބޭނުންކޮށްގެން. އެހެންވީމަ، ކޮންމެ އެއްޗެއްގެ މިންތައް ވެސް އަޅުގަނޑުމެން ކުރަހާފަ ދިން އެއްޗަކުން އޭތި އެންލާޖްކޮށް އޭގެ ޕްރޮޕޯޝަންއަށް އޭތި ގެންނަން ރިޔާޒްބެ ހަމަ ބޭނުންވާ ކޮންމެ ގޮތަކަށް އަޅުގަނޑުތައް ކާރީ ހުރެގެން މި ސެޓު ޑިޒައިން ހަދާފަ މިހިރީ. މޯލްޑިވިއަން އައިޑަލްގެ ޓައިޓަލް ލިބޭ ފަރާތް ވެގެން މިދަނީ ވަރަށް ވެސް ގިނަ ފުރުސަތުތަކެއް ލިބޭ ފަރާތަކަށް. އެގޮތުން ފުރަތަމަ ސީޒަންގެ ޓައިޓަލް ކާމިޔާބުކުރި ލައިޝާ ޖުނައިދަށް މިހާތަނަށް ލިބުނު ފުރުސަތުތަކަށް ބަލާއިރުވެސް ލައިޝާ ޖުނައިދަށް ވަނީ ގިނަ ފުރުސަތުތަކެއް ލިބިފަ. ފުރަތަމަ ލަވަ އަޅުގަނޑުމެންނާ ހަމަޔަށް އައިސްފަވާއިރުގަ އެ ލަވަޔަށްވެސް ގިނަ ބަޔަކު މިވަނީ ތަރުހީބު ދީފަ. އެއާއެއްކޮށް އެކްސެލުން ތައްޔާރުކުރާ ހާއްސަ ލަވައެއްގަ ލައިޝާ ޖުނައިދު މިހާރު ދަނީ މަސައްކަތް ކުރަމުން. ލައިޝާ މި ލަވަޔާ ދޭތެރޭގަ ދެކޭ ގޮތް އަޅުގަނޑުމެން މިހާ ހިސާބުން ބަލާލާނަން. We gathering here because we are shooting the video of Laisha, the winner of the first season of Idol. As an XL Energy Drink, we are privileged to be a sponsor of first and second season of Idol. And we love to show to the public the video of Laisha in the grand finale of season 2. މި ލަވައިގެ ތަފާތުކަމަކީ ހަމަގައިމުވެސް މި ލައިގެ ފުރަތަމަ އިނގިރޭސި ލަވައެއް ވާނީ ބެލުންތެރިންނަށާ އެހުންތެރިންނަށް އަޑުއިވޭ ފުރަތަމަ ލައިގެ އިނގިރޭސި ލަވަ. ދެން އެކްސެލް އެނަރޖީ ޑްރިންކަކީ އަނެއްހެން މި މިއުޒިކް އާ އެސޯސިއޭޓް ވާ އެނަރޖީ ޑްރިންކެއް. އެހެންވީމަ މި ލަވައިގަ އަސްލު ފެނިގެން ދާނީ އެކްސެލްއާ މިއުޒިކްގެ ސަބަބުން އަސްލު މީހުން ޔުނައިޓް ވާ އެކަހަލަ ސްޓޯރީއެއް މި ލަވައިގަ މީނދި. ދެން ވަރަށް މަޖާ، ވަރަށް މި ޒަމާނުގެ ކުދިންނަށް ވަރަށް ކަމުދާނެ ކަހަލަ، ވަރަށް ޑާންސް ކޮށްލެވޭ ކަހަލަ ލަވައެއް މީ. ދެން އެހެންވެ ވަރަށް އުއްމީދު ކުރަން ހުރިހާ ބެލުންތެރިންވެސް ވަރަށް، އެހުންތެރިންވެސް ވަރަށް ކަމުދާނެ. ލަވަ މި އަސްލު ބީއެޗްއެމް ޓްރޭޑާސްއާ އެކްސެލް ހެޑްކުއާޓާސްއާ ވެގެން ހަދަން ބޭނުންވި ލަވައެއް. ދެން މި ލަވަ އެއްކަ ލައިޝާ އެއީ މޯލްޑިވިއަން އައިޑަލް ކަމަށް ވާތީ ލައިޝާ ލައިގެން މި ލަވަ ހަދަން އެމީހުން ބޭނުންވީ. ދެން އެމީހުން ބޮޑަށް މި ބޭނުންވީ ރާއްޖޭގެ ރީތިކަމާ ޒުވާނުންނާ އެއްކޮށްލައިގެން އެނަރޖީ ޑްރިންކަށް ލިންކް ވާ ކަހަލަ ގޮތަކަށް މި ލަވަ ގެންދަން. އެހެންވެގެން މި ލަވަ މިގޮތަށް ސޭންޑް ބޭންކްގެއާ، ބީޗަސްގެއާ، ސަފާރީ ބޯޓްގެއާ ރާއްޖެ ދައްކާލަން ވެގެން އަނެއް އެގޮތަށް ކޮންސެޕްޓް ހަދާފަ މިއިނދީ. ފުރިހަމަ 3G އަދި 4G ނެޓްވޯކް ތަޖުރިބާ ކޮށްލެވުމަށް ދިރާގު 3G އަދި 4G މޮބައިލް ޑިވައިސްތައް. ޓަޗް. ދިރާގު. އަޅުގަނޑުމެންނީ މޯލްޑިވިއަން. ހިތްފަސޭހަ މާހައުލެއްގަ އާއިލާއެކު ވަގުތު ހޭދަކޮށްލުމަށް. މުނިފޫހި ފިލުވާލުމަށް އެކުވެރިންނާއެކު ވަގުތު ހޭދަކޮށްލުމަށް. އަދި ރާއްޖޭގެ ރީތިކަން އަޅުގަނޑުމެންނާއެކު ބަލާލުމަށް. ނަޒާހަތްތެރިކަމާއެކު ހިދުމަތްކުރުމުގެ ފުރުސަތު ފަހިކޮށްދީފައިވާ ފަރާތެއް. އަހަރެންގެ ބޭންކް، ދިވެހިންގެ ބޭންކް. އެކްސްކްލޫސިވްކޮށް ޑިސްޓްރިބިއުޓް ކުރަނީ އީވޯ ހޯމް. Unwrap the new Galaxy Chocolate, where every piece has been carefully designed to give you a smoother, silkier sensation. Galaxy, new silkier feel. Snickers. It's got nuts, chocolate, and caramel to fill that hunger on the go. Grab it, rip it, chew it, yeah. Grab it, rip it, chew it, grab it. Hungry? Grab a Snickers. މި ހަފްތާގެ ސްޕޮންސަރ ވިޒިޓަށް އައިޑޮލްގެ ކުދިންކޮޅާއެކު މި ނައްޓާލަނީ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓަށް. First, we will go to the Doemi shop, which is the arrival shop of duty free. މިހާރު މި ވަންނަނީ ޑިޕާޗަ ޓާމިނަލްއަށް. މިދިޔަ އަހަރުގެ 2016ގެ މޯލްޑިވިއަން އައިޑޮލް ކަމުގަ ނަބަތް އަޅުގަނޑުމެންގެ ސްޓާފް. ނަބަތް، ކަމް، ކަމް، ކަމް. އަނެއް ހުރިހާ ކުދިން ވެސް ލަވަ ކިޔާލެއް ހަމަ ވަރަށް ރީތި އިނގޭ. ދެން ކީޕް އިޓް އަޕް. ދެން ނަބޫ ވެސް އުޅުނީ ޓޮޕް 11ތު ދޯ މިހާރު މި. ޓޮޕް 11ތުން ދެން ނަބޫ ކަޓައިން ދިޔަ. އެކަމަކު I want to wish you all the best ހަމަ އެންމެނަށް ވެސް. މިހާރު ހުރިހާ ކުދިންނަށް މި އާދެވުނީ މި ލީލި ލައުންޖް ކައިރިއަށް. ދެން އަނެއް ވަރަށް އުފާވެއްޖެ އަސްލު ތި ކުދިންނާ ދިމާވީމަ. ދެން ވަރަށް ބާއްޖަވެރި ޝޯއަކަށް އެދެން. ދެން ހުރިހާ ކުދިން އެތެރެ ވަދެލަންވީނު. އިނގޭ މީތި ޖަހާ ކޮންމެ ސަޅި ގޮތެއް. ކޯޗެއްތަ މީ؟ އަހާ، ވަރަށް ގިނަ މޮހިތޯ. ވަރަށް ގިނަ މޮހިތޯ. މި ފަޅިން މިއުޅެނީ ޕަޕާޔާ ސްމޫތީ ހަދާލަން. މީގަ ހިފަހައްޓާލާނެ. އޭ، ތީތި ބަން. އޮން ކޮށްލާފަ. މިހާރު އަނެއްކާވެސް މި އާދެވުނީ ދެ ޓީމަކަށް ބަހާލަން ކުރިއަށް މިދަނީ ވަރަށް ފޯރިގަދަކޮށް. މިހާރު އަނެއްކާވެސް މި ޓީމު ކައިރިއަށް މި ރަހަ ބަލާލަން ކުރީގެ ޑިޝް ވެދާނެ. ތުރުތުރު އެބަ އަޅާ އިނގޭ މި ރަހަ ބަލާލަން. މީރުވަން. ހާދަ ކުޅިގަދަ އެކަމަކު. ތަންކޮޅެއް ކުޅިކޮށްލި އެއީ ދިވެހިވަންތަކަން ދާންވެގެން. ސަޅި އެކަމަކު ދެން މި ކުޅި މަޑުކޮށް ހަދާފިޔާ ރަހަ ތަފާތު ވާނެ. ދެވަނައެތި މި ހަދާލަނީ ކުޅި މަޑުކޮށް. އެއީ ދެ ގޮތަށް ވެސް ޓްރައި ކޮށްލަންވީ. އުޅޭނެ ދެއްތޯ ކުޅި މަޑުކޮށް ކެވޭ މީހުންނާ ކުޅި ގަދަކޮށް ކެވޭ މީހުންނާ ހަމަ ދެބަޔަށް ވެސް ބަލާފަ ވިސްނާފަ އަޅުގަނޑުމެން މިހާރު ޑިޝް މި ތައްޔާރުކޮށްލަނީ. އެހެންވީމަ މިހާރު އެ ކުރިއަށް އެ ގެންދަނީ މި އަނެއް ކުޅި މަޑުކޮށް މި ހަދަނީ. ދެވަނަ ޑިޝް ތައްޔާރުކޮށް މި ނިމުނީ މި ޓީމުގެ. ޖައި، ކީއްތި ކުރަނީ މޮޑެނީ؟ އޭ؟ ކޮއްތުރޮށި މޮޑޭތަ މީހުން އަތުން؟ މީތި މިހާރު ޕްރެޒެންޓޭޝަން ރީތި ކޮށްލަނީ މި. މި ވަރަށް ތަފާތު ބައެކޭ އިނގޭ ހަމަ. ލަވަ ކިޔުން އެކަންޏެއް ނޫން، މި ވަރަށް ތަފާތު ބައެއް. މި އެހެން މީހުން ހަދާ ގޮތަކަށް ނޫން މީހުން ޑިޝް މި ތައްޔާރު ކުރަނީ. އަނެއްކާސް ވަރަށް ބޮޑަށް މަރުހަބާ ޕްރޮގްރާމަށް. އަޅުގަނޑުމެން ދެން މި ހަދަން އުޅޭ ޑްރިންކަކީ ސެންޓްރަލް ހޮޓެލް ޗޮކްލެޓް މިލްކްޝޭކް. ސަމާސާ ޑްރިންކެއް ނޫން މީކީ. މިތަން ވަރަށް ފޭމަސް ވާނެ މި ޑްރިންކަށް. ކޮންމެއަކަސް ބޭނުންވާނެ މިތަނަށް އައިސް ޗޮކްލެޓް މިލްކްޝޭކެއް ބޯލަން. ކޮންބައެއް ބޭނުންވަނީ؟ ބޮބް ވަރަށް ބޮޑާނެ. އެހެންވީމަ ކުރިއަށް ގެންދާނެ. އާދެ، އަޅުގަނޑުގެ ފަސްޓް އިން ކޮމާންޑް ޝަމްވީލް ތިން ސްކޫޕް އައިސް ކްރީމް މިއަށް އަޅާލީ. ބޮބް އަޅާނީ ފުލް ކްރީމް އެއްތައްޓަށް ވާވަރަށް. މީހަން އަޅާނީ ޗޮކްލެޓް ސިރަޕް އިނގޭތޯ؟ ޗޮކްލެޓް ސިރަޕް ވަރަށް މުހިއްމު އެލެމެންޓް. އަސްލު ބޮޑު މީހާ ތެދެއް. ޝުގަ ސިރަޕް. ދެން އޯކޭ ވާ. ފޮނިގަދަ ކުރާކަށް ނުވާނެ. ރަނގަޅު. އެހެންވެ އަޅުގަނޑު ބުނި ބޮޑު މީހާ. އާދެ. މީ މުހިއްމު ވަގުތާ އަސްލު. ކަޅުކަމުން ނުފެނޭ. ކޮބާ، މިހާރު މިއޮތީ ދެ ޓީމު އެއްތަނަކަށް އައިސް މި ޑްރިންކް ތައްޔާރުކުރި ޓީމާ ޑިޝް ތައްޔާރުކުރި ޓީމް. އެންމެ ފަހުން މި ތައްޔާރުކުރި ޑްރިންކަކީ ކޯއްޗެކޭ؟ ރަހަ ބަލާލާނަން ޗޮކްލެޓް މިލްކް ޝޭކުގެ. އެ ވަނަ ހޮވަންޏާމު ޑިޝުން އެއްވަނަ މި މީހުންނަށް. ޑްރިންކުން އެއްވަނަ. މޯލްޑިވިއަން އައިޑޮލްގެ އެކޮމޮޑޭޝަން ޕާޓްނަރ ޗަމްޕާ ސެންޓްރަލް ހޮޓެލްގެ ފަރާތުން އައިޑޮލް ކުދިންނަށް މިވަނީ ވަރަށް ޚާއްޞަ ހަރަކާތެއް ކުރިއަށް ގެންގޮސްފަ. މި ހަރަކާތާ ގުޅޭ މައުލޫމާތު ހޯދާލުމަށްޓަކާ މިވަގުތު މި ވާހަކަ ދައްކާލަނީ ޗަމްޕާ ސެންޓްރަލް ހޮޓެލްގެ ސޭލްސް މެނޭޖަރާ. ކޮންކަހަލަ އިވެންޓެއްތޯ ކުރިއަށް މިދިޔަ؟ އަދި މި މިއަދު އަޅުގަނޑުމެން ޗަމްޕާ ސެންޓްރަލް ހޮޓެލްގެ ފަރާތުން ކުރިއަށް މިގެންދިޔަ ހަރަކާތަކީ މި މޮކްޓެއިލް ހެދުމާ ކެއްކުމުގެ ހަރަކާތެއް. ދެން މި ހަރަކާތުގެ އެންމެ ބޮޑު ބޭނުމަކީ ޓީމް ވޯކް ވަރުގަދަކޮށް، ކުދިން ދެން އަންނަ ރައުންޑަށް ބޮޑަށް މިއަށްވުރެސް ބޮޑަށް ފުރިހަމަ ރެޑީކޮށްލަން. ދެން އޭގެ އިތުރުން އަދި އަނެއް ދިރިއުޅުމުގެ ލަވަކިޔުމުގެ އިތުރަށް ދިރިއުޅުމުގެ އިތުރު ހުނަރުތައް ވެސް ދަސްކޮށްލަން ކަހަލަ ކަމެއް ކުރުމުގެ ގޮތުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. Do you work or dream of working in public health or community development? Are you interested in preventing diseases, promoting health and improving the lives of people? This master's program is for you. MSc in Public Health from the University of the West of England. Intakes in January, May and September. Call 3303200. Villa College, the pathway to your dreams. Simni Group, leading in all market segments in the Maldives. From consumer needs to home and office solutions, for resort supplies and beverage needs. From design to finish, for best after-sales service. Contributing to community with CSR, healthcare and education. World-renowned brands at your fingertips. We are Simni, recreating commerce. ހިނގާ ފައިވް ސްޓާ ކޮށްލަން. Ozaro, an outlet of Pan Ocean International Private Limited. ވިޓަމިންސް އަދި މިނަރަލްސް ހިމެނޭ އަލް މުދިޝް ހިކި ކިރަކީ ހަށިގަނޑަށް ފައިދާހުރި މޮޅު ކިރެއް. ކޮންމެ ދުވަހަކުވެސް އަލް މުދިޝް. އަލް މުދިޝް ރާއްޖެ އިތުރުކޮށް މާކެޓް ކުރަނީ ވީބީ ބްރަދަރސް. Welcome to Velana International Airport, strategically located with excellent connectivity, supporting the biggest seaplane operations in the world. The airport accommodates the biggest names in the airline business, with direct connections from Europe, Middle East, and Asia. The recent improvements has brought additional passenger convenience, making Velana International Airport one of the most hassle-free airports in the world. The future infrastructure development will transform Velana International Airport into a world-class airport. Welcome to the future of the Maldives. އަލްޓްރާ ވަޔަލެޓްގެ ދޯދިތަކުން އިސްތަށިގަނޑު ސަލާމަތްކޮށްދޭ. އިސްތަށިގަނޑު ބޭނުން ގޮތެއް ހަދާދޭ. މެކްސް. Strong hold. ޓޮޕް 12ގެ ލަވަތައް ހުށަހަޅައިދިނުމާއެއްކޮށް، ތިބޭފުޅުންގެ ވޯޓާ ޖަޖުންގެ ވޯޓަށް ބެލުމަށްފަހުގަ އެލިމިނޭޝަން ނައިޓުގަ މި ޝޯޔާ އަލްވަދާއުވުމަކީ ހަމްދާން. މި ހަފްތާގެ ޕްރޮގްރާމްގައި ތިބޭފުޅުންނާ ހަމަޔަށް މޯލްޑިވިއަން އައިޑޮލް ޝޯގެ ސެޓުން ނޫނީ ޓީވީން ތިބޭފުޅުންނަށް ފެންނަ މަންޒަރުތަކުގެ އިތުރުން ތަފާތު ގިނަ ކަންތައްތަކެއް ހިއްސާ ކުރެވުނު ކަމަށް ޒިޔާ އުއްމީދު ކުރަން. އަންނަ ހަފްތާގެ ޕްރޮގްރާމްގައި މިފަދަ އިތުރު މައުލޫމާތުތަކާ މިފަދަ އިތުރު މަންޒަރުތަކާއެކު ބައްދަލުވެލާނަން. އަންނަ ހަފްތާގެ ޕްރޮގްރާމަށް ތިބޭފުޅުން އިންތިޒާރު ކުރާތި. ވައްސަލާމު ޢަލައިކުމް.